실례가 안 된다면 몸무게를 좀 공개해 주실 수도 있습니까? 제가 지금 좀 많이 빠져가지고 빠졌다고요? 한 44에서 45 정도, 44, 40. 안 먹으면은 몸무게가 2.5배 차이 났죠. 100kg야? 100 남는다, 100 남는. 100 넘었지 한참만. 이만큼 드시면 뭐 2kg 정도 드시면 44에서 46kg 되고 막 그렇게 되는 거죠? 신기한 게 제가 몸무게를 재면서 먹방을 해봤는데 먹는 만큼 늘더라고요. 근데 잠깐 뭐 카메라 끄고 이제 잠깐 기다리는 사이에 살짝 줄었어요. 어디로 갔어? 어디로 가니? 증발한 거. 이게 무슨 말랑 계약한 거 아니야? 몸으로 기운으로 무슨 기화돼? 그러니까 몸이 좀 뜨거운 편이에요? 뭐 열로 이렇게 난리나? 그러니까 몸 밖으로 나오니까 나와야 되잖아. 땀이 막 계속 나온다든가.